అండి, నమస్తే. ఇప్పుడు మీకు చూయించబోయేది ఒక రసం రెసిపీ అండి. ఇది మీకు దగ్గు, జలుబు, థ్రోట్ పెయిన్ లేదా థ్రోట్ ఇన్ఫెక్షన్ అంటే గొంతు నొప్పి, గొంతు సమస్యలు వచ్చినప్పుడు, జ్వరం వచ్చినప్పుడు, దగ్గు జలుబుతో బాధపడుతున్నప్పుడు, మీకు చల్లని వాతావరణంలో వింటర్ సీజన్ లేదా చలికాలం ఇంకా వర్షాకాలంలో ఇది సూపర్గా పనిచేస్తుంది, చాలా స్ట్రాంగ్గా పనిచేస్తుంది. డెఫినెట్గా మీరు చూపించిన విధంగా ఇదే విధంగా మీరు రెసిపీ ఒక్కసారి ట్రై చేసి చూడండి. మీకు నచ్చినట్లయితే ఛానల్ సబ్స్క్రైబ్ చేయండి, రెసిపీ లైక్ చేయండి, షేర్ చేయండి. చూడండి, ఇక్కడ నేను చింతపండు గుజ్జు 2 టేబుల్ స్పూన్ల చింతపండు గుజ్జు, చిక్కటి చింతపండు గుజ్జు, దాంతోపాటు 2 టేబుల్ స్పూన్ల నల్ల మిరియాలు, దాంతోపాటు 1 టేబుల్ స్పూన్ జీలకర్ర, 7-8 వెల్లుల్లి రెబ్బలు, దాంతోపాటు 3-4 పచ్చిమిరపకాయలు, ఒక చిన్న కట్ట కొత్తిమీర, ఒక చిన్న కట్ట కరివేపాకు, రుచికి సరిపోయేంత ఉప్పు, పసుపు, ఇంకా 2 మీడియం సైజ్ టమాటాలు, ఒక మీడియం సైజ్ ఉల్లిపాయ తీసుకున్నాను. ఇది మీకు కనీసం 2 గ్లాసుల రసం కోసం ఈ క్వాంటిటీ కరెక్ట్గా సరిపోతుంది. 2 గ్లాసుల కోసం అండి. మీరు ఎంత కారంగా కావాలనుకుంటే అంత ఎక్కువ మిరియాలు, అంత ఎక్కువ పచ్చిమిర్చి తీసుకోవచ్చు. ఇప్పుడు నల్ల మిరియాలు, వెల్లుల్లి రెబ్బలు, ఇంకా జీలకర్ర సన్నగా మిక్సీ పట్టిన తర్వాత అందులోనే పచ్చిమిర్చి ఇంకా కరివేపాకు కూడా వేసి మిక్సీ పట్టేయాలి. చూస్తున్నారుగా, ఈ విధంగా బరకగా మిక్సీ పట్టాలి. నల్ల మిరియాలు, జీలకర్ర, పచ్చిమిర్చి, దాంతోపాటు కరివేపాకు. ఆ తర్వాత మీరు టమాటాలు సన్నగా కట్ చేసి పెట్టుకోవాలి. దాంతోపాటు ఉల్లిపాయలు, కరివేపాకు రెమ్మలు, ఇంకా పచ్చిమిర్చి 2-3 పచ్చిమిరపకాయలు కూడా తీసేసుకొని ఒక బౌల్లో నూనె పోసేసి, ఇప్పుడు ఈ కట్ చేసి పెట్టుకున్న టమాటాలు, 2 మీడియం సైజ్ టమాటాలు, 1 మీడియం సైజ్ ఉల్లిపాయ, 2-3 పచ్చిమిర్చులు, ఇంకా కరివేపాకు, రుచికి సరిపోయేంత ఉప్పు, పసుపు వేసి నూనెలో అటు ఇటు తిప్పుతూ కలుపుతూ మూత పెట్టి సిమ్లో సన్నగా మంట పెట్టేసి స్మూత్గా అయ్యేంత వరకు ఉడికించాలి. ఎక్కడ ఇంకా వాటర్ పోసుకోలేదు, నీళ్లు పోయమాకండి. ఉప్పు పసుపు వేసి అది గుజ్జులాగా సాఫ్ట్గా మెత్తగా అయ్యేంత వరకు ఈ విధంగా బీట్ చేసుకుంటూ చిన్న మంటలో మాడకుండా ఉడకనివ్వండి. అది ఉడికిన తర్వాత ఇప్పుడు మనం మిక్సీ పట్టి పెట్టుకున్న ఏదైతే పొడి ఉంది కదా, జీలకర్ర, నల్ల మిరియాలు, కరివేపాకు, పచ్చిమిర్చి, ఇంకా వెల్లుల్లి రెబ్బల పొడి, అది కూడా వేసి దీన్ని బాగా చిన్న మంటలో తిప్పుతూ కలుపుతూ 2 నిమిషాలు మగ్గించండి. ఇందులోనే ఇప్పుడు గుజ్జు, చింతపండు గుజ్జు 2 టేబుల్ స్పూన్ల చిక్కటి చింతపండు గుజ్జు కూడా వేసి చిన్న మంటలోనే దోరగా కొద్దిసేపు వేయించుకుందాం. ఇక్కడ మీరు కావాలనుకుంటే కారం క్వాంటిటీ అడ్జస్ట్ చేయొచ్చు. మీకు ఇంకెక్కువ ఘాటుగా కావాలనుకుంటే మిరియాల పొడి ఇంకా పచ్చిమిర్చి గుజ్జు కాస్త ఎక్కువ వేసుకోవచ్చు. ఇది 2 నిమిషాలు మగ్గించిన తర్వాత రసానికి సరిపోయే నీళ్ళు, అంటే నేను 2 గ్లాసులు పోసుకుంటున్నాను. చింతపండు గుజ్జు కూడా 2 గ్లాసులు 2 టేబుల్ స్పూన్లు వేసుకున్నాం కదా, 2 టేబుల్ స్పూన్ల మిరియాలు కూడా వేసుకున్నాం. ఇప్పుడు రసానికి సరిపోయిన నీళ్లు పోసేసి చిన్న మంటలో మూత పెట్టి కదిలించకుండా కనీసం 12 నిమిషాల వరకు, 10 నుంచి 12 నిమిషాలు బాగా మరగనివ్వాలి. కానీ ఇక్కడ ఇంకో విషయం, మీరు పొడి చేసుకునే నల్ల మిరియాల పొడి, కరివేపాకు, వెల్లుల్లి, నల్ల మిరియాల పొడి బరకగానే ఉండాలి, ఎక్కువ స్మూత్గా అవసరం లేదు. 12 నిమిషాలు అది మగ్గేంత వరకు మనం పోపేసేసుకుందాం. చూడండి, నూనెలో 2 చిటికెళ్ళ మెంతులు, సగం టీ స్పూన్ ఆవాలు, సగం టీ స్పూన్ జీలకర్ర, కావాలనుకుంటే 2 కరివేపాకు రెమ్మలు, దాంతోపాటు ఎండుమిరపకాయలు, ఇంకా కాస్త ఇంగు చల్లుకుందాం. ఇంగు వేసేసి చల్లారిన తర్వాత చూద్దామా, రసం మరిగిపోయింది, 12 నిమిషాలు మరిగింది చక్కగా. ఇప్పుడు పోపేసేసుకుందాము. చూడండి, వేడిగా ఆఖరిలో పైనుంచి సన్నగా తురిమేసుకున్న కొత్తిమీర చల్లుకొని వేడి అన్నంతో సర్వ్ చేసుకోండి. ఆఫ్టర్నూన్, మధ్యాహ్నం పూట లేదా రాత్రి పూట భోజనంలో మీరు అన్నంతో తిన్నట్టయితే మీకు దగ్గు, జలుబు పరారైపోతుంది. తుమ్ములు వస్తున్నట్టయితే, అలర్జిక్గా ఉన్నట్టయితే, మీకు ఏది తినబుద్ధి కాకపోతే, నోరు బాగాలేనప్పుడు ఇలాంటివి రసం చేసుకొని తినాలి. ఇది ఇమ్యూన్ సిస్టమ్ బూస్టింగ్ రసం అండి. తప్పకుండా రోగ నిరోధక శక్తి అనేది పెంచుతుంది, దగ్గు జలుబు పరారైపోతాయి. డెఫినెట్గా ఇదే విధంగా ట్రై చేయండి. కావాలనుకుంటే తినేటప్పుడు దీంట్లో పైనుంచి ఇంకాస్త మిరియాల పొడి చల్లుకొని తినండి, అద్భుతంగా ఉంటుంది. మీకు నచ్చినట్లయితే తప్పకుండా ఛానల్ సబ్స్క్రైబ్ చేయండి, రెసిపీ లైక్ చేయండి, ఇంకా షేర్ చేయండి. అంతవరకు ముందు ఇంకెన్నో మంచి రెసిపీస్తో మేము ముందుంటాను. నమస్కారం.